সেদি ট্রাকত গরিয়েরে, বলি ফোয়া একবারে ফাঁসাইতে সোয়াইতে ফইবো, নওজোয়ান, আত ঠেং বেগিন বাঁধি, চাইর ফাঁচ ভাই, এক গাড়ি, পিকআপ, পিকআপর মাঝে শোয়াইয়েরে লইছি। চাইর ফাঁচ ছ জনে ধরি নামাইয়েরে মাজারর গেইটত ফেলাইয়ে, তো মাজার বন্ধ। গেইটত রাখি এন্দি বারান্দাত হু হু গুজরি কাঁদের দে। ও বাপ শেরে বাংলা কেবলা কাবা, অনে জিন্দা অলি, অনে জিন্দা অলি, আঁর ভাই মারা যাদ্দে, আঁর ভাইয়র জান ফেরত দিবাল্লা কইদ্দি। ও বাজান, আঁই বড় চাই মইশ আইন্নিম বুলি কইদ্দে বাজান। আঁই বড় চাই জানর বদলে জান আইন্নিম দে। আঁর ভাইয়রে ফেরত চাইদ্দে। এইল্লে গরিয়েরে, ওইবে তো ধরফরার, ছয় সাত ভাই বেয়াগ্গুনে ধরফরার। আঁই ডরে ন মাতিলেও এক্কিনেদি গির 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 কাঁপির। খোদার কসম, আধা ঘন্টার ভিতরে আত ঠেং বাঁধি এনে দে ফল, ইবা আস্তে গরি উঠিয়েরে বইস্যে। সুবহানাল্লাহ। এই চোগে দেইক্যি দিয়া ঘটনা। আজিত্তু প্রায় 15-20 বছর অইবো। চোগে দেইক্যি ঘটনা। তই ইবা হদ্দে, আঁরে হড়ে লই আইস্যো দে? হদ্দে তোঁয়ারা ইমাম শেরে বাংলা কেবলা কাবার দরবারত আন্নি দি। তাড়াতাড়ি উডি নিজে নিজে উজু বানাই এন উগ্গা চুমা খাইয়ে দে, আধা ঘন্টা হুজুরর কদমত চুমা খাইয়ে। ভাই অলে হদ্দে, বাজান, আঁরার ভাইয়র জান অনে যে লয় লয় ফেরত দিয়ন, আঁরা খুশি অইলাম। আঁরা আগামী বছর অনর দরবারত উগ্গা বড় চাই মইশ আইন্নুম দে, হাদিয়া স্বরূপ। আঁর ভাইয়রে কেনে ফেরত দিলেন, বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। ইবার দরবারত আবার আঁই মইশ দিবাল্লা কইদ্দে ন। এডে ইন ন খুঁজে, যাত্তে দয়া লাগে তারা লই আইয়ে দে। ইবার দরবারত যে যিয়ান ফাইবাল্লা আইস্যুন, যদি ফজরর নামাজ ফইজ্জন্ত হাডাইত ফইজ্জন্ত অয়, অনর মিলাদ কিয়াম দরুদ সালাম ফরিয়েরে আখেরি মুনাজাতত বইত ফইজ্জন্ত অয়, তইলে আইস্যুন দে ইয়ান অবশ্যই অবশ্যই ফাইবান, ফেরত যাইতাম ন। বড় গরি হঅ সুবহানাল্লাহ। এবার আইয়ন, আঁই উগ্গা কোরআন শরীফর আয়াত ফইজ্জি। ফাইবাল্লাই মুনাফেক আইলে ফাইতাম ন। মুনাফেক কিয়া এডে মোবাইল চুরি গরিবাল্লাই ন আইস্যে না? কিয়া জুতা চুরি গরিবাল্লাই ন আইস্যে না? কিয়া দুয়াত তবরুক খাইবাল্লাই ন আইস্যে না? তবরুকরে ফাখানা হদ্দে এডিল্লা খাইবাল্লাই হউগ্গা ন আইস্যে না? ইন ফাইতো ন। ফাইবো দে হারা? শেরে বাংলা হুজুরর আকিদার লই যারার লই মিল আছে ইতারা। ইতারা। যেন হুজুর এইসন আরবর মইধ্যে মদিনায়ে মুনাওয়ারাত সর্বশ্রেষ্ঠ, নাউজুবিল্লাহ, একজন মুনাফেক আছিল, যিবার নাম আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। উহুদর যুদ্ধ যাইবার সমত রসুল তে 300 সৈন্য লইয়েরে নবীত্তুন জুদা অই গিয়ে। 300 সৈন্য লই নবীত্তুন জুদা অই গিয়ে, আর নবী 1000 সৈন্য লইয়েরে যাদ্দে। শুক্রবার দিন জুমার নামাজর ফরে উগ্গা আনসারির জানাজার নামাজ ফইজ্জে হুজুরে। দফন কফন গরি 1000 সৈন্য লই উহুদত যাদ্দে, ফঁতত যাইয়েরে তে 300 লইয়েরে জুদা অই গিয়ে। নাউজুবিল্লাহ। বরঞ্চ নবীর সৈন্যরে হামলা গরিবাল্লাই তার তৈয়ার অইয়ে। হুজুরে হদ্দে বা, হইজ্জা ন গইজ্জো। ইতার গায়ে ইতে যকগই, আঁরা 700 লইয়েরে যাইয়ুম। আল্লাহ যদি দয়া গরে, 700 লইয়েরেও বিজয় লাভ গইজ্জুম, বড় গরি হঅ সুবহানাল্লাহ। যাক, আঁর হুজুরে বিজয় লাভ গইজ্জে। এই মুনাফেকে শুরু গইজ্জে দে, ওই এক দি যায়গই, এক কোনা দি যাইয়েরে হঅর চোর একবারে বেশ গরি ফিঁদে। হঅর চোর তোরা মোরা ন, এইসন গদ্দানাত এক্কান, মাথার উদ্দি এক্কান, এডে এক্কান, ওডে এক্কান, হঅর বেয়াগ্গিন খুলিয়েরে, ফাঁসে যে ভরিলে এক বাঁইর অইবো। দোয়ান অইবো। ইনরে চলে বারে দিলি, খুলিবার টাইম ভিতরে ফুরি যাইবো গই দি। মুনাফেক অলত্তু হঅর চোর বেশ থাইবো। হঅ না? মুনাফেক অলত্তু হঅর চোর বেশ থাইবো। তে এডিল্লে মুনাফেকি যাইয়েরে এক্কিনে ওয়াজ গরের। ওয়াজ গইত্তে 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 মানুষ জমি গিয়ে গই, সুন্দর সুন্দর হতা কইল। তে আখেরেদি কইল দে, ওবা চাইয়ো, রসুলরে নূর ন মাইন্যো, রসুল মেডির মানুষ। ইয়া এতক্ষণ ওয়াইজর রেজাল্ট অইল দে ইয়ান। আরেক্কিনের দিকে গিয়ে, ওয়াজ গরের, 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 মানুষজন জমাই ফেলি বড় সুন্দর তকরির গরের। শেষেদি হইল্যে, ওয়া রসুল সশরীরে মেরাজত ন যায়, স্বপনত গেইয়ে দে, স্বপনত। আরেক নদী গেইয়ে, ওয়াজ গরের, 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 মানুষ জমাই ফেলিয়ে। শেষে হইল্যে, ওয়া চাইয়ো, নবী গায়েব ন জানে। ইন মুনাফিকি ন? হর সর মুলুই, দাড়িয়ে দুড়ি মুলুই, নামাজে কালামে মুলুই, ভিতরে মুনাফিকি আছে না নাই? এই তোর মুনাফিকর সর্দার অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। কেনে গেলে হঠাৎ তে মরি গিয়ে। মরি গিয়ে, ঘটনাচক্রে তার বেটা বেয়াগ্গুন বলে ওয়া সাহাবা। হুজুর সাহাবা, বেটা বেয়াগ্গুন। তে অইলদে মুনাফেক। সাহাবা এগুন দুঁরি দুঁরি রসুলর দরবারত আইস্যে। আইয়েরে হদে, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, এক্কান খুশির খবর আছে। হদে কি? হদে আঁরার মুনাফিক্কা মরি গিয়ে। চাইয়ো, সাহাবা অলত্তু বুদ্ধি আছে তো। নবীর মন কেন জয় গরিবো? ইয়া রাসূলুল্লাহ, আঁরার মুনাফিক্কা মরি গিয়ে। হদে তই কেন অইয়ে? হদে হুজুর আর কি, জাহান্নামেরই। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিম্নস্থলে মুনাফিকর জাগা। আর কি, জাহান্নামত যাইবো গই দেরি। হুজুর গুরু গুরু আসে। শেষে হদ্দে, হুজুর, আঁরার মুনাফিকত্তে বেহেস্ত যাইবাল্লাই আইজো এক্কান রাস্তা আছে। হদে মাইয়া হন্নান রাস্তা? হদে হুজুর, যদি দয়া গরি রহমতর ভান্ডার নবী জানাজা ফরাই দন, এবং অনে যদি এক্কানা মাফ গরি দন, আঁরার মুনাফিক্কা আজিয়া বেহেস্ত যাইবো। তইলে রসুলে বেহেস্ত দিবার ক্ষমতা আছে না নাই? হুজুরে গুরু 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 আসে। তই হঅর ফিন্দের, হঅর ফিন্দিয়া, ফোয়ালে মনে গইজ্জে দে হুজুর জানাজাত যাইবো, আর নইলে হঅর ফিন্দি হুজুর জানাজাত যাইবো। নেইলিয়েরে 10-12 হাঁই দিয়ে, সাইয়েদনা ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, খলিফাতুল মুসলিমিন, গুজরি গুজরি হাঁদের, আল্লাহ রে, এই মুনাফেকে নবীরে কঠিন কষ্ট দিয়ে, আল্লাহ তোঁয়ার নবীও জানে, তুঁইও জানো, এর ফরেও তোঁয়ার নবী যদি জানাজা ফরি ফেলায়, তইলে কিয়ামত ফইজ্জন্ত মুনাফেকর জানাজা ফরন আঁর আল্লাহ সুন্নত রসুল অইবো। আল্লাহ তুঁই এক্কান ফয়সালা দও না। জানাজা ন যাইবাল্লাই মুনাফিকি গরি কষ্ট দিয়ে দে ইন নবীর সামনে হইবাল্লাই এত ডর লাগের, ইয়ান বেয়াদবি অইবো। আল্লাহ তোঁয়ার নবীর সামনেও ন হইয়ুম। আল্লাহ তোঁয়ারে হইদ্দে, যদি দয়া লাগে, মায়া লাগে, আজি এক্কান ফয়সালা দি ফেলো। আঁর নবী জানাজাত যাইবো না ন যাইবো? বড় গরি হও, সুবহানাল্লাহ। সৈয়দনা ওমরল্লয় বলে 73 বার আল্লাহ এত্তেফাক অইয়ে, সৈয়দনা ওমরর চাহিদার উঅর 73 বার কোরআন শরীফ নাজিল গইজ্জে, বড় গরি হও, সুবহানাল্লাহ। সাগর জিবরিল আমিন আইস্যে। আইয়েরে রসুলর সামনে থিয়াইয়ে, থিয়াইয়েরে হদ্দে, ওয়ালা, হুজুররে হদ্দে, কোরআন শরীফ হুনদ্দে জিবরিলে, "ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম।" ও রসুল, এডিল্লা ইতে বুলি ন, ইতার ডইল্লা যেট্টা মুনাফেক দুনিয়াত আইবো, হনো মুনাফেকর জানাজা ন ফরিবেন, মাতা আবাদা, ইতারা আরা গরি মরি গিয়ে গই। ওয়ালা তাকুম আলা কবরিহি। ও রসুল, মুনাফেকর কবর ফইজ্জন্ত জিয়ারত ন গরিবেন। অনে যদি রহমতর ভান্ডার নবীয়ে হনো মুনাফেকর কবর জিয়ারত গরন, আঁই খোদাত্তে এনে কবরর ভুতর মুনাফেকরে মাফ গরি দঅন ফরিবো। এতাল্লাই রসুল, মুনাফেকর জানাজা ন গরিবেন, মুনাফেকর কবর জিয়ারত ন গরিবেন। বড় গরি হও, সুবহানাল্লাহ। হুজুর আর গেইয়ে না? হুজুর আর গেইয়ে না? আর হুজুর কি ন জানিয়েরে বাইর অইয়ে দে না? হুজুর জানে দে, আঁই বাইর অইলে কোরআন শরীফ আইবো। হুজুর হনো ইচ্ছা গরি জানাজাত যাইতো ন। আল্লায় মানা গইজ্জে দে ফিরি গেইয়ে দে ন। হুজুর যদি ঘরত্তুন বাইর ন অইতো, তইলে কোরআন শরীফর আয়াত আইসতো না? আইসতো। তইলে মুনাফেক কারা? যারা জবানত কলমা ফরে, ভিতরে নবীরে ঘৃণা গরে। ঠিক না? কলমা ফরি মুসলমান দাবি গরে, নবীত্তে গায়েব ন জানে বুলি কয়। কলমা ফরি মুসলমান দাবি গরে, নবীর উরুসর ফাখানা বুলি কয়। কলমা ফরি মুসলমান দাবি গরে, নবী সশরীরে মেরাজত ন যায় বুলি কয়। কলমা ফরি মুসলমান দাবি গরে, নবী কবরে কবরে যাই ন ফারে, ফটো যায় বুলি কয়। ই মুনাফেক ন? মুনাফেক। অনরা তো বউত জনে এরার লয় আইলে মিলি যাও গই। দেখিদ্দে দুশমনে রসুলর জানাজা ফরি আইয়্যে। কিরে ওবা? ইবা হারা বছর নবীরে গাইল দিয়ে দে না? কেন গইজ্জুম, খালতো ভাই? কেন গইজ্জুম, মঅতো ভাই? তে এ মঅতো ভাই, খালতো ভাই, ইন হই ফেলাই দিয়া তুই শেরে বাংলা হুজুরর আকিদার আছো না? নেই। আইচ্ছা, শেরে বাংলা হুজুর, ওই আঁর মৌলানা নওশাদ নঈমী হইয়্যে। আকিদার কারণে ইমাম তিয়াগ গইজ্জে, মজহাবর ইমাম তিয়াগ গরিবেল্লাই প্রস্তুত। আকিদার কারণে নিজর ফীর মুর্শিদরে তিয়াগ গরিবেল্লাই প্রস্তুত। আকিদা ন নিবের। তো অনরারে জিন্দেগি ভর ইবা আকিদার শিক্ষা দিয়ে দে। আকিদা ইয়ানর উঅরে থাইবেল্লাই। কেন গইজ্জুম খালতো ভাই, কেন গইজ্জুম মঅতো ভাই? হুজুরে ওয়াজত বলে এডিল্যা আত তুলাইতো দে 11ওয়ান হইতো। দুশমনে রসুলরে মাইয়াফুয়া ন দিবি নি হঅ, ইতাত্তুন মাইয়াফুয়া ন আনিবি নি হঅ, ইতারে ফতঘাটে সালাম ন দিবি নি হঅ, ইতা মরিলে ইন্না লিল্লাহ ন হবি নি হঅ, ইতার জানাজা ন যাবি নি হঅ, ইতারে ঈদে ফিতরা ন দিবি নি হঅ, ইতারে কোরবানির চামড়া ন দিবি নি হঅ, এডিল্যা 11ওয়ান আত তুলাইতো। ইতার ফিছেদি নোয়াজ ন ফরিবি নি হঅ। আঁর নাম শেরে বাংলা, আঁই হাইদি ওয়াবির হল্লা, ডঁর ডঁর গরি ফরো সাল্লাল্লাহ। সাল্লাল্লাহ। আল্লাহু আকবার। আঁই হাইদি ওয়াবির হল্লা, ডঁর ডঁর গরি ফরো সাল্লাল্লাহ। ওবা, ইমাম যে যেদ্দুর প্রেম আছিল, ইবা এদ্দুর জ্বলিবো। সুবহানাল্লাহ। যাত্তে যেদ্দুর প্রেম আছিল, ইবা এদ্দুর হাছে যাইবো। সিদ্দিক আকবরত্তে বেশি প্রেম আছিল দে, আজিয়া নবীর গিলাফ শরীফর ভিতরে গিয়ে গই। ফারুক আজমত্তে বেশি প্রেম আছিল দে, আজিয়া নবীর গিলাফ শরীফর ভিতরে গিয়ে গই। খাজায়ে বাংলা, ইমাম শেরে বাংলাত্তে বেশি প্রেম আছিল দে, আজিয়া দইন্দি আধা মাইল দূরত্তুন গম্বুজর বাত্তি জ্বলদ্দে দেহা যায়। সুবহানাল্লাহ। এই যুগত। যিবা যেত্তর আশিক রসুল এত্তর ওলি। এত্তর ইবা গাউসুল। এই তেল্লে ফাইত্তাম নয় আঁই। ফইট্টে যাইলেও তে আরো জ্বালাইবো। এ দোল্লা মানে হবি। ও তো গৌসিয়া পর্যন্ত হবি নি। মুলইরে ফাম দিতে দিতে আজ মুলই বেগ্গুন বউত উরে উইট্টে গই। যিবা যেত্ত বড় আশিকে রসুল, ইবা এডিল্যা তবকার অলি। এডিল্যা তবকার অলি। উনন, এনে বউত আলেম দেইখতা লাইগ্গুন। খবর আল্লাহ হতা হঅ দে এডিল্যা দেহ নাকি? এই যুগত ইয়া দেহা যা না এডিল্যা? এই কালু শাহ রহমতুল্লাহ আলাইহির মাজার। কালু শাহ রহমতুল্লাহ আলাইহির মাজার। আইয়ুন, আইয়ুন, আইয়ুন না। কালু শাহ রহমতুল্লাহ আলাইহির মাজার। আঁই এডে চঅরি গইজ্জিলাম মাস 4 মাস। এতে ইবার বাফ আছিল। এডে আঁই চঅরি গইজ্জিলাম। তে ইতারা হইয়্যে দে মাইজ্জে মিয়া তারা উন্নি দি। ইয়ান এক্কান তুপ্পাইন্না মিক্কা জাগা আছিল। ও হন যুগর মাইজ্জে কুয়া উগ্গুয়া আছিল, উজু বানাইয়্যে দে। ইবার মাইজ্জে ফুট নাই, তলদি বেগ্গুন বালু। তে এডে কুরুষ ছাগল অইলে আমানত থাকে। না, ইয়াল মোয়াফে ন খায়। এডে হনকে ইক্কু যুব ফেশাব গইল্লে, শরম জাগা ফুলি যায়গই, টনটনি ঝনঝনি বাড়ি যায়গই। হনকে ইক্কু যুব মাইক বাজাইলে স্পিকার ফাড়ি যায়গই। যায়গই, চাই অইয়া। তো এহন ইতারাও বুঝি ন ফারে দে এডে কি। কিন্তু যাইল্যা অইলে সাগরত জাল বাজি গেলে আইয়েরে ইয়ান দি বাত্তি জ্বালাই দিলে ইতারা উদ্ধার অই যায়গই। তহন বেগ্গুন ইমাম শেরে বাংলা কেবলা কাবার দরবারত আইস্যি, হুজুর, হন অলি আছে দে ন বুঝির, বলি আছে দে ন বুঝির, আঁরার এলাকার মইধ্যে জঙ্গলর ভিতরে এডিল্যা অবস্থা। হুজুর, অনর হাছে হইতাম আইস্যি দে, অনে যুদি কিনি তশরিফ আনন, এডে কবরর ভিতর কি আছে, অনে ধরি দিত ফারিবেন, বড় গরি হঅ সুবহানাল্লাহ। হুজুরে খানিক্কুন চোখ কাটি তাই বলে হয় দে, শুক্রবার দিন আঁই 11টা বাজে আইস্যুম। তোরা ইক্কু যুব মাইক বাজাইস, তবে কোরআন শরীফ ফরাত দিবি দি, কোরআন শরীফ। কোরআন শরীফ ফরাত দিবি, ইক্কু যুব মাইক দি, ফাইট্টো ন ওডা, স্পিকার ফাইট্টো ন। দেইখ্যো না, এবে এডে তা হই ফেলার। ইতারা দি বাজায়, কোরআন শরীফ ফরাত দি মাইকত। হুজুর 11টা বাজে গেইয়্যে। ওবা, হন্নুত, হন্নুত, হয় দে হুজুর ওই জঙ্গল ইয়ান। তোঁয়ারা ইক্কা ন আইস্যো, ইক্কা থাকো, ইক্কা ন আইস্যো। হুজুর যাইয়েরে আস্তে গরি ডাক দি, আসসালামু আলাইকুম ইয়া ওলি আল্লাহ। ওয়ারে আওয়াজ দি দে, ওয়ালাইকুম আসসালাম ইয়া ইমাম শেরে বাংলা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ইমাম গাজী শেরে বাংলা। ইবা কশফুল কুবুর, অর্থাৎ কবর আল্লাহ হতা হইতো। ইমাম শেরে বাংলা হুজুর। কবর আলার হতা হইতো। হেন যেত্তে সালাম কালাম অই গিয়ে, হুজুর, অনর ইসিম শরীফ? হদে আঁর ইসিম শরীফ কালু শাহ রহমতুল্লাহ আলাইহি। হুজুর, অনর বাড়ি? হদে আঁর বাড়ি মুলকে ইয়ামানত। হুজুর, অনে এ দেশত হঁত্তে আইস্যন? হদে মুঘল সাম্রাজ্যর আমলত ইসলাম প্রচার গরিবার লাই ব্যবসায়ী অল জাহাজত গরিয়েরে আইস্যিলাম। তে হুজুর, অনর এন্তেকাল হন্দিন অইয়ে? হদে 8ই মুহররম। ইন বেগ্গিন শেরে বাংলা হুজুর ইবাত্তুন হতা লই ফেলি দে। 8ই মুহররম। তে হুজুর, আঁরা ইয়ানদি অনল্লা এক্কানা ফাতিহা দরস, ওরস, মিলাদ কিয়াম, ইন গরিত ফাইজ্জুম না? হদে বা আঁরা তো এডে ফুজ্জি ন আনি, ফুজ্জি তিয়াগ গরি তারেকে দুনিয়া অই ইসলাম প্রচার গরিবার আইস্যি। ইয়ানদি যেত্তে আঁই আছি, এই আড়াইল্যা ফাড়াইল্যা অলে আঁরে যদি এইল্যা মহব্বত গরি ফাতিহা দরস গরে, তারার ভিডে বাড়ি সোনার ঘর সোনার বাড়ি অইবো, ধন দৌলতে বাড়ি যাইবো, ফুজ্জি ব্রেনি অইবো, তারা লেখাপড়ায় সুশিক্ষিত অইবো। আতিক্কে হুজুরে মুনাজাত গরি আইস্যি দে তো চোখ লাল, আহলে কবর লই হতা হই ফেলি দিয়া। হদে ওডাইন, ওডাইন, তোরা বেগ্গুন বাইগ্গিত্তে, বাইগ্গিত্তে, বাইগ্গিত্তে। অমুক ইবা তবকার একজন আল্লাহর ওলি, ইবা বউত উঅর তবকার একজন আল্লাহর ওলি। তোরা ইয়ানদি এই 8ই মুহররম ওরস ফাতিহা গরিবি, তোরা ইয়ানদি মিলাদ কিয়াম দরুদ সালাম গরিবি। ইবার উসিলায় তোরার এলাকা চমকি যাইবো, তোরার ধন দৌলতে বাড়ি যাইবো, ভিডে বাড়ি সোনার ঘর সোনার বাড়ি অইবো। ইন যে তার ইমাম শেরে বাংলা কেবলা কাবা হইয়ে, আজি অদ অদ অইয়ে না? অদ অদ অইয়ে না? এক্কান ফাজেল মাদ্রাসা চলাইবাল্লা কয়েক দুন সম্পত্তি লাগে। উগ্গা কালু শাহ রহমতুল্লাহ আলাইহির মাজার ফইসা দি এক্কান ফাজেল মাদ্রাসা। ওরসর মধ্যে 200-250 ডেক, প্রায় 50-60টা গরু মহিষ। 50-60টা গরু মহিষ, 200-250 ডেক। আঁই 3 মাস না, 3 মাস আন্তা আছিলাম দে, যেদ্দুন বড়ি গনিবার টাইম ন ফাইতাম, মুই তো বইতাম নি, ঘরত যাইয়েরে বাস গইত্তাম দে, ও বাবা। শাহাদত খাজেগান শরীফ, 5 টিয়া, 10 টিয়া দর, এগুন দিয়েরে যায় পুরে। ইবা কইতারে। তইলে জঙ্গলর ভিতর আল্লাহর অলি আছে দে, শেরে বাংলা হুজুরে জানে না ন জানে? হউর বাড়িত বাড়িত গিয়ে, আঁরার এডে রাঙ্গুনিয়া হউর বাড়ি, ধামইরহাট, ফুগুদি, ফুগুদি, উনো। হুজুরর এক্কান দস্তুর আছিল দে, যেহন মিক্কা ওয়াইজ গইত্তো গেলে, এডে হনো আল্লাহর মকবুল অলি তাইলে, ইবাত্তুন জিয়ারত গরাইয়েরে ফয়েজ হাসিল গইত্তো। সুবহানাল্লাহ। এনে এনে আজি ইবার দরজা এত বেশি। ইবার জিয়ারত গরাই ফেলাইতো, ফয়েজ হাসিল গইত্তো। তই এন্ডে আতিক্কে জিয়ারত গরাইতে তুই ইয়র। হদে ওডাইন, অর গুষ্টিরে হদে ওডাইন। হদে ওডাইন। ইবাও আল্লাহর অলি, ইবাও আল্লাহর অলি। মাঝদি বলি উগ্গা কিল্লাই তোরা দিলি? ইতে তো বলি। মস্ত মস্ত চৌধুরী ও। বলি হদে হুজুরে। হদে ইতে তো বলি। ইবাও আল্লাহর অলি, ইবাও আল্লাহর অলি। মাঝদি বলি উগ্গা কিল্লাই দিলি? এই বলি ইবার কারণে বেশিরভাগ দিন ইতারা অলি আল্লাহ অলে কনফারেন্স গরি ন ফারে। এডে উগ্গা হুজুরর শ্বশুর হযরত আল্লামা আব্দুর রাজ্জাক শাহ সাব কেবলা, বুলবুলে চাটগাঁও। আর উগ্গা শাহ সাব হুজুর, বড় ভাই। হদে ইবাও আল্লাহর অলি, ইবাও আল্লাহর অলি। মাঝদি বলি উগ্গা কিল্লাই দিলি হ? অলি আল্লাহ অলে বেশিরভাগ দিন কনফারেন্স গরে, অলি আল্লাহ অলে বৈঠক গরে, আল্লাহর অলি অল লইয়েরে, ইতারে দূর গরি কুড়ি লই যাগই, নইলে বৈঠক গরি থাইতো ন। হইত ফাইজ্জে দে দেইক্কো নি বে? হন্নর কি হালত? হন্নর কি হালত? এই অনরার দেওয়ানে আজিজ খুলিয়েরে চ। এডে হন্ন কুতুবুল আকতাব, হন্ন কুতুব, হন্ন আবদাল, হন্ন সালেহিন, হন্ন ওয়ায়েজ, হন্ন বুলবুল, হন্ন কশফুল কারামত। ইন বেগ্গিন দেওয়ানে আজিজ হুজুরে লেইক্কে দে। এদিন আঁই হইদ্দে ইবা অলি আল্লাহর ম্যাজিস্ট্রেট। আর নইলে ইবা অলি আল্লাহ হন্ন হন তবকার। ইবা কেন গরিয়েরে ইতারারে লকব দিয়ে। অলিয়া বোর্ডর সেক্রেটারি বুলি হর। হুজুর নাতি ইবা, ও খেয়াল গরো। হইলজার টুরো নাতি, ঝির ঘরর। ঝির ঘরর নাতিরে আদর লাগে দে, এন আদর ন। ইবা হুজুর নাতি, জামিয়ার মুহাদ্দিস। তে অলিয়া বোর্ডর সেক্রেটারি, সমস্ত অলি আল্লাহ অলরে, হন্ন হন তবকার অলি, সুন্দর গরি লকব দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। তই হযরত আব্দুল মাবুদ শাহ সাব কেবলা, হুজুরর প্রধান খলিফা। তই ইবা হদ্দে বাজান, অনে তো সমস্ত অলি আল্লাহ অলর নাম এডে জিকির গইজ্জন, অনর দেওয়ানে আজিজর মইধ্যে। কিন্তু উগ্গা তো বাদ ফইজ্জে ফান লাগের। হদে ভাই ইবা হন্ন, তই ইবা গুরা গুরা গরি হতা হইতো। হযরত আব্দুল মাবুদ সাব হুজুর কেবলা ছোড ছোড হতা হইতো। আঁর মুনিব ছাড়া হনোদিন ন হয়, ইবা আঁর মুনিব। ইমাম হযরত বুলবুল তলোয়ার বাংলা, মোহাম্মদ মিয়া তলোয়ার বাংলা, আঁর মুনিব ছাড়া হনো দিন হতা ন। আঁর মুনিব। ফীর মুর্শিদরে মুনিব হইতো দে। হদ্দে ভাই ইবা হুন। হদ্দে বাজান, ও খালকুলর ইবা, খালকুল। হুজুরে টের ফাইয়ে। তই হুজুরে দেওয়ানে আজিজ মইধ্যে লেখে দে, এডে তো দেওয়ানে আজিজ নাই। এক গোটা ফিষ্টাও ফরিয়ে উনিতাম। দর বয়ানে মোর্শেদ। মোর্শেদ হারে হয়, ইয়ানর বয়ান দিবাল্লা যে হুজুরে লেখে দে, এলমে জাহের লাজেমি দা, আজ বরায়ে মুর্শেদা, হাফেজে কুরআন ফকত, মুর্শেদ নাবাশদ বেগুমা। হুজুরে হদ্দে, ওয়া, তুঁই যেবারে ফীর হঅর, ইবা তো আবেদ সাব, আবেদ সাব ফীর অইত ফারে না ওয়া, আবেদ মানে তো আঁধা, আঁধারে আঁধায় টানিত ফারে না, দুনুয়া কুয়াত ফরি মরিবো। আঁধারে টানিবাল্লাই চোখওয়ালা লাইবো না ন লাইবো? আঁধারে টানিবাল্লাই কি লাইবো? আবার হঅ, আঁধারে টানিবাল্লাই? তইলে আঁরার যে জামিয়াতে বউত বড় বড় হুজুর আছে, মাঝে মইধ্যে দেইখ্যি আঁধা সুঁধাল্লাই আত্মীয়তা গরি ফেলায়। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। এতাল্লাই ইমাম শেরে বাংলা কেবলা এক্কেবারে আকিদার উত্তে আইবা, হারা জিন্দেগি ইজ্জতর মালিক অইবা। হুজুরর আকিদাত্তুন লড়ি গেইয়ো, একদিন না একদিন বেইজ্জত অইবা। হুজুরর আকিদার উত্তে থাইক্কো। হুজুর সব সময় ইয়ান হইতো দে, দুশমন সব সময় ফিছদি লাগা থাইকতো। এক সময় বেদ্দি, এইউনে হঅর ফিন্দি, হালা টুপি দি, সাদা পাঞ্জাবি ফিন্দি, জুব্বা টুব্বা এরি ফেলি গেইয়ে দে হডে জানো নি? মানে, ওই মসজিদ যিয়ান, চট্টগ্রাম জামে মসজিদ যিয়ানরে হয়, বা জুমা মসজিদ, ইয়ানত ইমাম আছিল হুজুরর ফীর মুর্শেদ হযরত আল্লামা সৈয়দ আব্দুল হামিদ বাগদাদি রহমতুল্লাহ আলাইহি। ইবার দরবারত গেইয়ে এইউনিয়া। যাইয়েরে হদ্দে, "हुजूर, हम लोग आपके दरबार में आए हैं।" হদ্দে, "क्यों?" হদ্দে, "हुजूर, हमारे यहाँ बहुत बड़ा एक मदरसा है, उस मदरसा से हर साल मुफ्ती निकलते हैं, मुहद्दिस निकलते हैं, मुफस्सिर निकलते हैं। हमने उनको दस्तार फजीलत करते हैं। आप औलाद रसूल हैं। आप, इस साल में हम लोगों ने इरादा किया, आप औलाद रसूल हैं, आप जैसा औलाद रसूल के दस्त मुबारक से उनको दस्तार फजीलत किया जाए।" হুজুর, অনে আওলাদে রসুল, অনর আতে এক্কানা আঁরার ফোউনরে ফঅরি বাঁধি দিবাল্লাই আইস্যি দে হুজুর। হুজুর তো এই দেশর আক্কা বাক্কা বুঝন নাই, দেশ ইয়ান সম্পর্কে জানন ইয়ান এক্কান বড়। হুজুর তো মেহমান। আর ইনো দাড়ি দেইক্যি, টুপি দিয়ে দে হালা উয়ো, দাড়িরও লাম্বা তাইলে ছাড়ি দিলে, বউত বউত হদগুন দাড়ি তো একবারে উরুর গিন নিচর গিন লত ফাইবা নই। সিটিং। সিটিং। এদ্দুর লাম্বা দাড়ি রাখন আসলে নিয়ম ন না বলে কিয়া? ফেশাব গইত্তো গেলে ফেশাবর ফোঁড়া দাড়িত ন ফরিবো? এতাল্লাই দাড়িরে এক মুঠ রাখন ভালা। এবার সুফিয়ানা খাসলতত্তুন যদি বেশি লাম্বাও রাখে, ইতারারে সবসময় গামছা ব্যবহার গইত্তো হই। এই ফেশাবখানাত গেলে দাড়িরে এইভাবে বাঁধি ফেলাইবাল্লাই, ফেশাবর ফোঁড়া ন আইবাল্লাই। ইনে তো ঘনে ঘনে চায়, এনে ঘনে ঘনে চায়। দাড়ি লাম্বা দি ইনে ঘনে ঘনে চায়। এই কেউ তো চায়। এতাল্লাই হুজুর টান ভাই, হঅর দেইক্যে দে সুন্নির, ওবা সুন্নির হঅর বেশ কম নাই না? এডে উগ্গো দুশমনে রসুল আইলে ওয়াবি, মাইনষে চিনি ন ফারিবো? তখন হুজুর আইস্যি, হুজুর তশরিফ আইন্যি, আইস্যি মাত্তর, ওবাজি হডে আপ্যায়ন, হডে কি, তাড়াতাড়ি হাম ইয়ান সারাই ফেলার, আতাস টুয়ো ফঅরি বাঁধাই ফেলাইলো, ক্যামেরা ট্যামেরা দিয়েরে ফটো তুলি ফেলাইলো, এবেলা হুজুর নিয়েরে তারা বিদায় গরি দিয়ে। এহন বোঁল বাইজ্জের, শেরে বাংলারে বোতা দা দি জরাই দি, শেরে বাংলারে বোতা দা দি জরাই দি। তার মানে কি? তার মানে আঁরারে তে গাইল দিলে কি অইবো? তের ফিরে আইয়েরে আঁরার ফঅরি বাঁধি দি। দেইক্কো নি কি যারগই ইউনুর। শেষ প্রান্তে হুজুর এই সম্বন্ধে যে হডে জানো নি? হুজুর এই যে বার্মা, প্রত্যেক বছর আঁরা জানি আর রমজানত দুবাই যাইগই। গাউসিয়া কমিটির আহ্বানে মস্কাট যাইগই, কাতারত যাইগই। হুজুরও প্রত্যেক বছর, বাঙালিওয়ালা হুজুররে দাওয়াত দিলে যাইতোগই দে, বার্মা, এডে যাইতোগই হুজুর। এডে সুন্নি বাঙালিওয়ালা আছে। হুজুর এডে এক মাস থাইকতো। হযরত মোহাম্মদ মিয়া তলোয়ার বাংলা সাব হুজুরর খাদেম হিসাবে থাইকতো। তে হুজুর আইস্যে, এই বেগ্গুনে হই দিয়ে, হদে হুজুর, অনর ফিরিতে অনরে বোতা দাদি জরাই দিয়ে। হদে কেন গইজ্জে দে? হয় যে, এই অনর ফিরি যাইয়েরে দুশমনে রসুল অলর মাথার মধ্যে ফঅরি বাঁধি দিয়ে। আঁসা না, আঁসা, আঁসা না হ, আঁসা। যদি আঁর ফিরে এডিল্যা ফঅরি বাঁধি দে, আঁই এডিল্যা ফিরিরে তালাক দি ফেলিলাম। অনে ফারিবা না ফিরিরে তালাক দি? অনে ফিরে যেন হয় এন, ফিরে যেন হয় এন, আ বাজি, আ বাজি। বাজি গুগা বাজিলে আ বাজি। আর গই জামর মাঝে বসি, উদ্দি ফানি ঢালি দিয়ে। তো হদে বাজান, নমাজর টাইমে আর এক্কা নমাজ ফইজ্জুম না? হদে ওডা, বাজির খেদমত ন গরি নমাজত যর দে না? তোরা এত্তুন বাজি ধোয়া ফানি ন খাবি নি? এ বাজিরে ধুইয়েরে, ওলা বিছা দিয়েরে ফানি বাজি দিয়ে খাইতে হদে। কথার সাথে। বাজিরে গোসল দিয়া আইয়ে। ফানি বেগ্গিন জামত। তে এডে ওলা বিছা ধুইয়েরে ন ফরে। এই যে খাইতে হদে। তো তোঁয়ারা বউত কে ফিরির ভিতরে একবার এডিল্যা মজি যও বুঝি, হারাম ফইজ্জন্ত গলাই ফেলো। শেরে বাংলা হুজুরে হয় দে, আঁর বাজি, আঁর ফিরে, এডিল্যা গেইয়ে না আঁসা, গেইয়ে, আঁই তালাক দিলাম এডিল্যা ফিররে, আঁই ফির তালাক দিলাম, আঁই এডিল্যা ফির দরকার নাই। এহন এডে মুনাফেক আছে না নাই? আছে। কেউ কেউ যাইয়েরে হই দিয়ে, হদে হুজুর, অনে হডিল্যা মুরিদ তৈয়ার গইল্লেন, ইয়ান নুন সিডির দে। অনে হডিল্যা মুরিদ তৈয়ার গইল্লেন, শেরে বাংলা সাব অনরে তালাক দি ফেলিয়ে। ইবা বড় রাগী মানুষ, আওলাদে রসুল, ডাব্বত্তুন তলোয়ার খুলি ফেলিয়ে। ইবাত্তে আত্মরক্ষার এক্কান তলোয়ার থাইকতো সবসময়। খুলি একবার মসজিদর বারান্দায় বারান্দায় ফাঁসাফাঁসি গরের। হ্যাঁ, अगर मैं शेरे बांग्ला को पाऊं तो मेरे हाथ से कत्ल कर डालो। क्यों मुझे बेइज्जत किया है? ইন টিন হই হই বকাবকি গরের। তে হুজুর বলে কিতাব পত্তর গাট্টি লইয়েরে যার, জামে মসজিদর সিঁড়ি দি উডের। খাসকামার মৌলানা মাহমুদ সৈয়দ সাব উগ্গা আছে, হুজুরর ফির ভাই। ইবা হদে অবদ্দা, অবদ্দা, হুজুরও রাগত, অনও রাগত, এক্কান অঘটন ঘটি যাইবো। বদ্দা রে বদ্দা, হাশেমি দাওয়াখানার ভিতরে অনে এক্কিনি বইয়ন, রাগ গোস্সা ফানি গরন, অনে দোয়া গরন, মাঝেদি গরি আঁই এক্কান ফয়সালা গরিত ফারি না। তহন ইবা গেইয়ে। যাইয়েরে দেখে হুজুরে বকাবকি গরের। ইবারও ফিরসাব। তহন হুজুর, आप क्यों खामखा बकवासी करते हैं? गलती आपने किया है, शेरे बांग्ला ने गलती नहीं किया। অনে গলতি গইজ্জন দে। हैं? मैंने गलती किया? হদে आपने गलती किया। कैसे? হদে कैसे गलती किया? आप शेरे बांग्ला को बुलाओ, उसने कहेगा। হদে ঠিক আছে, তলোয়ার ফেলাই দি তাড়াতাড়ি, শেরে বাংলা সাবরে লই আইয়ো। আঁই গলত গইজ্জি দে এক্কা ধরি দঅ। তই হুজুরে কিতাবর ফাতা উল্ডই উল্ডই, কিতাবর ফাতা উল্ডই উল্ডই হদ্দে চল, এই কিতাবর মধ্যে আল্লায় মিছা হতা হইত ফারে? হইয়ে দে, হুজুর ইবা এডে আছে। অনে এডিল্যা হুজুরর মুরিদরে, ছাত্ররে ফঅরি বাইনতেন গিয়ন দে, আল্লায় মিছা হতা হইত ফারে বুলি হইয়ে। কিতাব নেলাই দিয়ে। বারাহিনে কাতিয়া, খলিল আহমদ থানভী কি হইয়ে? কিতাব নেলাই দিয়ে। আশরাফ আলী থানভী কি হইয়ে? কিতাব নেলাই দিয়ে। ইসমাইল দেহলভী কি হইয়ে? কিতাব নেলাই দিয়ে। হোসেন আহমদ মদনী কি হইয়ে? কিতাব নেলাই দিয়ে। এইভাবে যেতে হইয়ে যে এই ফয়জুল্লাহ কি হইয়ে? এই ইতারা বেগ্গুনে এই আকিদার মানুষ, অনে ইনরে কেনে ফঅরি বাঁধি দিলেন? ইন দুশমনে রসুল, গুস্তাখে রসুল। আতিক্কা হুজুররে বেড়া ধরি গুজরি কাঁদিয়েরে হদে, বাবা, मैंने गलती किया। আঁই হুজুরর সামনে খালি কেনগরি থিয়াইয়ুম? অনে আঁরে তওবা গরন। বিশ্বাস গরন, নেককার মানুষ অইলে ভুল স্বীকার গরে। অনে শেরে বাংলা তওবা গরন। আঁর গলত অইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। ইবা এডে ফির মুর্শিদরে সংশোধন গইজ্জে দে, ইবাত্তে এক্কান ধারালো অস্ত্র আছে, ইয়ান অইয়ে দে এশকে রসুল। ইয়ান অইয়ে দে এশকে রসুল। ইমাম শেরে বাংলা, কেবলায়ে কাবা। ইবারে যেন তেন মনে ন গইজ্জো। যেন তেন মনে ন গইজ্জিবে। ইবা আঁরার নিয়ামত, ইবা বাংলাদেশল্লাই খাজায়ে বাঙ্গাল, ইবা বড় নিয়ামত। আজিয়া দেশত 12 অলি আছিল দে মাইনষে ন জাইনতু। ইমাম শেরে বাংলা দেওয়ানে আজিজির ভিতরদি 12 অলিয়রে ফরিচয় গরি। সুবহানাল্লাহ। এই দেশত হন হনদি কুতুব গাউস ইন কেউ ন জাইনতু। ইমাম শেরে বাংলা ইন ফরিচয় গরি। হন অলিত্তে কি ফা যায়? হয়তোবা শাহ মোহসেন অলির মাজারত যাইয়ো, এডে ফাত্তরর দোয়া ফানি খাইলে জীবন ভরর ফেট করি ভালা অয়। সুবহানাল্লাহ। শেরে বাংলা হুজুরে হইতো দে, ওবা, কেয়াত্তু যদি মরদ ফোয়া লাগে, বদর অলিয়ে যাইয়েরে হাইন্দে গই। ইবে মরদ ফোয়া দে, ডিপার্টমেন্ট ইবের ইয়ান। ওবা, কেয়াত্তু যদি ডঁর মানুষ অইতে মনে হয়, দামপাড়া গরিবুল্লাহ শাহর মাজারত বুধবার দিন যাইয়েরে হাইন্দে গই। ইবে গরিবরে ডঁর গরি দে। কেয়াত্তু যদি মামলা মকদ্দমাত ফাস গইত্তো মনে হয়, ওবা, তোঁয়ারা শাহ আমানতর মাজারত যাই হাইন্দে গই। ইবে মামলা মকদ্দমাত ফাস গরাই দে। কেয়াত্তু ফরীক্ষাত ফাস গইত্তো মনে হইলে, হযরত মোল্লা মিসকিন শাহর দরবারত হাইন্দে গই। ইবে ফরীক্ষাত ফাস গরাই দে। ইন বেয়াগ্গিন হই গিয়ে দে ইমাম শেরে বাংলা। বেলায়েত দরকার অইলে গাউসুল আজম মাইজভান্ডারী। বেলায়েত দরকার অইলে, আল্লাহর অলি অইতে মনে হইলে গাউসুল আজম মাইজভান্ডারীর দরবারে যাই গাঁডার আগা ফুইজ্জো গই, অলি অই যাইবো গই। ইয়ান ইয়ান বেলায়েতর ফ্যাক্টরি। ও, ইয়ান বেলায়েতর ফ্যাক্টরি, মাইজভান্ডার দরবার শরীফ, ইয়ান বেলায়েতর ফ্যাক্টরি। অলির কারখানা। ইয়ান অলির কারখানা। তে ইয়ান আঁরারে এই যুগত বউত আলেম আছিল। হনে কি হইয়ে না? ইতিহাসত কি আছে না? একমাত্র ইবে হইয়ে দে। তে ইবে 57 বছর অইয়ে দে, আঁরাত্তু লাদ্দে 7 বছর অইয়ে বাংলা। 57 বছর অইয়ে দে, হুজুর আঁরাত্তুন বেসাল ফরমাইয়ে দে, আঁরাত্তু লাদ্দে 7 বছর। এতাল্লাই এই অনর হুজুরে হতা আর এক্কান হই ফেলাইয়ে দে, হদ্দে হুজুর অনে যারারে ফঅরি বান্ধি দিয়ন, ইন জাহান্নামর কুত্তু। ইন জাহান্নামর কুত্তু। এই হাদিস শরীফ। এই বেহাই আন্নি আজিয়া। হুজুরে দে জাহান্নামর কুত্তু হইয়ে। হাদিস ইবে ক্লাসত গেইয়ে, ফোয়ালরে কোচিং ক্লাস গরে বলে। আমার সাথে হাদিস ইবে সুকুত্তু দি। এনে গট গরে লেখি ফেলাইলাম। 40 বছর বাদে, 50 বছর বাদে কলম ধরছি। আচ্ছা। عن سعيد بن جمحان قال أتيت عبد الله بن أبي أوفى. সাঈদ ইবনে জুমহানে ফরমাদ্দে, আঁই আব্দুল্লাহ ইবনে আবি আউফার দরবারত আইছ্ছিলাম, আঁই আইছ্ছিলাম। فسلمت عليه, আঁই ইবারে সালাম গইজ্জিলাম। فقال من أنت؟ ইবে আঁরে হদ্দে, তুঁই হন? من أنت؟ তুঁই হন? قلت أنا سعيد بن جمحان. আঁই হইলাম দে হুজুর, আঁই সাঈদ ইবনে জুমহান। আচ্ছা। قال ما فعل أبوك؟ তোঁয়ার বাফর কি খবর? তোঁয়ার বাফে কি রে? বন্ধু আছিল ইতারা দুনোজন। তোঁয়ার বাফে কি রে? তে আতিক্কে চকুর ফানি ফেলাই হদ্দে, قلت قتلته الأزارقة. আঁর বাফরে আজারাকা কতল গরি দিয়্যে। আঁর বাফরে আজারাকা কি গইজ্জে? কতল গরি দিয়্যে। فقال لعن الله الأزارقة، لعن الله الأزارقة، لعن الله الأزارقة مرتين أو ثلاثا. তিনবার হইয়ে দে খুদার লানত অক, আজারাকার উঅর খুদার লানত অক, আজারাকার উঅর খুদার লানত অক। حدثنا رسول الله صلى الله عليه وسلم أنهم كلاب أهل النار. হদ্দে রসুলে পাকে হাদিস বয়ান গইজ্জে দে, এই ইতারা বেয়াগ্গুন জাহান্নামর কুত্তো, ইতারা বেয়াগ্গুন জাহান্নামর কুত্তো। قلت, তখন আঁই প্রশ্ন গইল্লাম, قلت মানে سألت, আঁই প্রশ্ন গইল্লাম, قلت الأزارقة وحدها أم الخوارج كلها؟ কি আজারাকা একজন জাহান্নামর কুত্তো, না খারেজি বেয়াগ্গুন জাহান্নামর কুত্তো? قال بل الخوارج كلها, সমস্ত খারেজি অল বেয়াগ্গুন জাহান্নামর কুত্তো। সমস্ত খারেজি অল বেয়াগ্গুন জাহান্নামর কুত্তো। কুত্তো। তে, ওবা, জাহান্নামর কুত্তো। তইলে জাহান্নামর কুত্তো অল ভাগ ভাগ অই রইয়্যে। কে সলফি, কে খলফি, এডিল্লা গরি ভাগ ভাগ অইয়্যে। কিন্তু কে আহলে হাদিস, কে শিয়া, ইন বেয়াগ্গুন জাহান্নামর কুত্তো। ঠিক, ঠিক। তো জাহান্নামর কুত্তো অলরে, কুত্তারে মাইনষে সালাম দে না? কুত্তারে মাইনষে জাকাত ফিতরা দে না? কুত্তারে মাইনষে ফোয়া ফরিবেল্লা দে না? কুত্তা দিয়েরে আকদ ফরন জায়েজ অইবো না? কুত্তার ফিছেদি নামাজ ফরন জায়েজ অইবো না? আঁই হই দি না, হাদিসে পাকত আছে দে। হাদিসে পাকে হদ্দে সমস্ত খারেজি সম্প্রদায় বেগ্গুন জাহান্নামর কুত্তো। ইন শিক্ষা লইবার লাই ইবার দরবারত আইবে। ইন মইধ্যে মাঝে মইধ্যে জিয়ারত গরাইবে। জিয়ারত গরাইয়েরে ইন মইধ্যে ফরিয়াদ গরিবে, অ বাজান, আঁই আর কিছু ন চাইর। অনত্তুন এক্কান জিনিস চাইতাম আইস্যি, মওতর বিছানা ফইয্যন্ত আহলে সুন্নত ওয়াল জামাতর আকিদা লইয়েরে ইমানর উঅরে ইস্তেকামত থাকিবার লাই। ইয়ান ইবে দিবো। ইয়ান হইলে না তাড়াতাড়ি দি ফেলাইবো। আর কিন্তু এর আগে ইয়ান হইলে তাড়াতাড়ি দি ফেলাইবো। যাই হোক, আসলে অনরা বেগ্গুন আঁরে মহব্বত গরন, আঁই জানি। আঁর ওয়াজ উনিবার লাই বইস্যুন, এডিল্লা আঁর এক্কান আকিদা আছে। কিন্তু আজিয়া কিল্লাই গলা, এই উজুরর উছিলায় এতক্ষণ আঁই ন হাঁসি। আনোয়ারা ওয়াইজ এক্কান গইজ্জি দি, হাঁইসতে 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 দল অই গিয়ে। তই দোয়া গরিবেন, আঁই এক্কানা শরীল্লান সুস্থ থাকে ফান, আঁই ফয়েজে বরকত উজুরত্তুন এক্কানা লইবেল্লা আইস্যি। উজুর, আল্লামা ইউনুস রজভী সাব, ইবে জামিয়াত ফন্না ফরে, ফন্না শেষ অইয়ে দে, এই অইতে আজি 30-32 বছর, 35 বছর জামিয়াত ফরা, এবং উস্তাজুল উলামা, উজুরর নাতি, কলিজার টুকুরা নাতি, উজুরর জবানত সুন্দর সুন্দর ওয়াজ উনিবেন। এডে আরো ওলামায়ে কেরাম অল আছে, ইনশাআল্লাহ, অনরা ইন্দি আখেরি মুনাজাত গরি, তবরুক কবুল গরি ইত্তুন যাইবেন। এইভাবে ফত্যেক বছর আইবেন এবং ফত্যেক দরবাররে আঁই অনুরোধ গইজ্জুম দে, অনরার দরবারর মইধ্যে এখনো শেরে বাংলা কেবলায় কাবার এক্কান লেখা দেখন, শেরে বাংলায় আঁর বাজিরে এন হইয়ে, তন হইয়ে, কিন্তু অনরা উগ্গা হাদিয়া লই হনোদিন হুজুরর দরবারত আইবার লাই বুলি আইস্যুন দে এডিল্লা আঁরার চোগুত ন ফরের। তবে হযরত জিয়াউল হক মাইজভান্ডারী কেবলায় কাবার দরবারত্তুন হুজুরর এই দরবারর মইধ্যে মাজার গইত্তে সাহায্য সহযোগিতা গইজ্জুন নি। এডিল্লা ফত্যেক দরবারর, ফত্যেক দরবারি অল, অনরা আইয়েরে হাজিরি দিবেন, হাদিয়া তোফা দিবেন। হুজুর এইভাবে জিন্দেগির মইধ্যে কিচ্ছু ন চায়। আজি হুজুররে আঁরা বেগ্গুনে মহব্বত গরিলে ইয়ান আঁরার দুনিয়া আখেরাতর লাই ফায়দা অইবো। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সবাই বলুন মারহাবা। আরো বড় করে বলুন মারহাবা। আল্লাহ হুজুরের হায়াতের মধ্যে অফুরন্ত বরকত নসিব করুন, বড় করে বলুন আমিন। এ পর্যায়ে ইমাম